ส้มองุ่น พ่อแม่พี่น้อง ค่ะ นี่คือส้มองุ่นค่ะ คิดว่าสิบ่ยังแล้วเนาะ พ่อแม่พี่น้องเอ้ย แต่ก็กลับยังค่ะ พ่อแม่พี่น้อง หดน้ำใส่ปุ๋ยคอกเนาะค่ะ หดน้ำจนว่าโชก จนว่าหลายค่ะ นี่ ป้าคิดว่าตาสิบ่ยังค่ะ ก็กลับเป็นยัง ได้เห็นใบเห็นนั่น บ่ทันได้ออกดอก พ่อแม่พี่น้อง ยังบ่ทันได้มีดอก ตอนนี้มีแต่ใบค่ะ ก็ดีใจเนาะ พ่อแม่พี่น้องค่ะ ดีใจที่ได้เห็นแตกใบแตกหยัง เขียวขจีมาแล้วค่ะ ดีใจ นี่แหละค่ะ คือคำว่าองุ่น องุ่นบ่ตายค่ะ องุ่นบ่ตายค่ะ องุ่นบ่ตายเด้อพี่น้อง